ทานอภัยกับญาติโยม บางทีไปกระทบกระทั่งกับผู้ใดผู้หนึ่งก็ต้องขออภัยเด้อโยมเด้อ คืนนี้ขอให้นอนหลับฝันดี มีเงินใช้ทุกผู้ทุกคน ดี 9 นาทีที่ 4 ทุ่ม อาตมาก็คงสิลงไลฟ์ส่ำนี้เนาะ ก็อย่าลืมกดติดตามไว้โยม กดผู้ใดแชร์แล้วก็ค่อยดูได้หลายเด้อคุณโยมเด้อ อยู่ดีมีแฮงทุกผู้ทุกคน มื้ออื่นวันพระอย่าลืมไปทำบุญตักบาตรที่วัดใกล้บ้าน ทำบุญหยาดโภคอธิษฐานเอา ผู้ข้าบริจาค 10 บาท ขอให้ผู้ข้าอย่าเจ็บอย่าไข้อย่าจน ให้มั่งมีในสัมปรายภพเด้อ ว่าท่านให้อธิษฐานเอา ใส่บาตรเข้าทัพพีหนึ่ง ให้ผู้ข้าได้มีเหล้าเต็มเหล้าเต็มสางเด้อ ในภพชาติหน้า ปรารถนาเอาโยม ทำบุญจั่งใดก็ปรารถนาเอา ปรารถนาไว้ ปรารถนาไว้สินะ มันก็สิได้บุญได้กุศลเฮา ค่ำคืนนี้ขอให้นอนหลับฝันดีเด้อ คุณโยมพ่อ คุณโยมแม่ คุณโยมพี่ คุณโยมน้อง คุณโยมน้า คุณโยมอา โยมป้า โยมลุง ทุกผู้ทุกคน มีแต่ความเจริญงอกงามไป